안녕하세요, 만천입니다. 오늘은 말레이시아에서 곤충이 좀 들어왔습니다. 그래서 언박싱을 시작하겠습니다. 말레이시아 곤충 언박싱입니다. 자, 어떤 곤충이 들어왔을까요? 오픈하겠습니다. 아하, 보이십니까? 톨고에티 비단벌레입니다. 그리소크로와 톨고에티, 아름다운 비단벌레입니다. 다음이 커다란 월라세이입니다. 역시 그리소크로와 월라세이, 홀미난스라 이런 것보다 훨씬 큰 비슷한 유형의 비단벌레입니다. 말레이시아산이죠. 정말 귀엽고 예쁩니다. 쿨텔라타인데 약간 노르스름한 것과 빨간색의 두 가지가 나오는군요. 예쁩니다. 자, 보십시오. 피로란차입니다. 뿔매미가 이 정도는 돼야죠. 크기도 엄청 큽니다. 손가락과 비교를 해보십시오. 엄청나게 큰 뿔매미입니다. 피로란차, 인기가 높은 뿔매미입니다. 말레이시아산. 자, 역시 이것은 메가잔타 중에서 비콜로르인데 이거는 니그리코로니스 아종입니다. 니그리코로니스 아종. 말레이시아산은 니그리콜리니스, 발음도 어렵네. 니그리코로니스. 멋있습니다. 헐. 그 다음에는 곤충이 아니라 나무가 들어왔군요. 나무. 자, 보십시오. 장작이 들어왔습니다. 장작이 바로 세라티페스 길쭉대벌레입니다. 엄청나게 큰 세라티페스 길쭉대벌레인데 완전히 나무가 수입된 것 같습니다. 와, 많다. 거의 풀 더미 수준입니다. 풀 더미 수준. 와, 이렇게 두껍습니다. 풀 더미 수준. 대략 300마리 정도가 들어온 것 같습니다. 이번에 또 전번에 들어왔는데 완전히 풀더미입니다. 풀더미. 작은 장작 같습니다. 대벌레 같기도 하고요. 하긴 대벌레니까 대벌레처럼 보이겠군요. 뭐야 이거, 너무 많잖아. 보십시오. 너무 많습니다. 바로 세라티페스 길쭉대벌레입니다. 조금 심하죠? 좀 심합니다. 너무 많습니다. 자, 한번 보십시오. 와, 어마어마합니다. 헐. 또 있습니다. 또 이만큼 있습니다. 야, 이거 너무 많다. 이건 심하다. 자, 끝없이 나옵니다. 끝없이. 아하, 맨 밑에 이렇게 예쁜 매미가 숨겨져 있었거든요. 시빌라 큰 노랑날개 매미입니다. 멋있죠? 진짜 멋있는 매미입니다. 타파힐, 말레이시아산입니다. 한 봉지가 더 있군요. 시빌라 큰 노랑날개 매미입니다. 멋있습니다. 그나저나 이거, 와, 이거 진짜 너무 많다. 너무 많아. 이야, 이건 뭐, 이야, 완전 수북합니다. 수북해. 이야,
장작더미 같습니다. 장작더미. 그래도 펴놓으면 멋있는 것이 바로 이 대벌레입니다. 이상 말레이시아에서 들어온 곤충 언박싱을 마치겠습니다. 만천입니다.